వెల్కమ్ టు శ్రాస్ కిచెన్. ఈరోజు ఇమ్యూనిటీని పెంచే కషాయం ఈజీగా ఇంట్లో ఉన్న వాటితో ఓన్లీ 4 ఇంగ్రీడియంట్స్తో ఈ కషాయాన్ని తయారు చేసుకోవచ్చు. ఈ కషాయం 5 డేస్ వరకు మార్నింగ్ టిఫిన్ తర్వాత, నైట్ భోజనం తర్వాత మనం డైలీ టీ తాగే గ్లాస్ అంత కషాయాన్ని తాగితే దగ్గు, జలుబు, గొంతు నొప్పి ఈజీగా తగ్గిపోతుంది. దీన్ని పిల్లలైనా పెద్దవారైనా ఎవరైనా తాగొచ్చు. ఇది ఎక్కువగా తాగకూడదు, ఎక్కువగా తాగితే వేడి చేస్తుంది. ఈ కషాయాన్ని ఎలా తయారు చేసుకోవాలో చూద్దాం. దీనికి కావాల్సిన ఇంగ్రీడియంట్స్: తులసి ఆకులు, మిరియాలు, అల్లం, పటిక బెల్లం తీసుకొని నేను 20 తులసి ఆకులు తీసుకున్నాను. లేత చిగురు ఉన్న ఆకులను తీసుకున్నాను. నేను 20 ఆకులు, 20 నల్ల మిరియాలు, చిన్న అల్లం ముక్క వేసుకొని కచ్చాపచ్చాగా దంచుకోవాలి. వీటిని మిరియాలని, తులసి ఆకుల్ని ఎక్కువగా తీసుకోకూడదు, సమానంగా తీసుకోవాలి. 20 తులసి ఆకులు, 20 మిరియాలు తీసుకోవాలి. తీసుకొని దంచిన తర్వాత కషాయం తయారు చేసుకోవడం కోసం ఒక బౌల్ తీసుకొని దీనిలో 200 ml వాటర్ వేసుకున్నాను. నేను వాటర్ కొంచెం వేడైన తర్వాత ముందుగా దంచి పెట్టుకున్న మిరియాల మిశ్రమాన్ని వేసుకొని సిమ్లో పెట్టుకొని 100 ml అయ్యేంత వరకు బాగా మరిగించుకోవాలి. కషాయాన్ని, తులసి ఆకుల్లో ఉన్న రసాన్ని, మిరియాల ఫ్లేవర్ని అంతా, ఘాటు అంతా వాటర్లోకి యాడ్ అయ్యే వరకు బాగా మరిగించుకోవాలి. ఫ్లేవర్స్ అన్నీ బాగా మరిగిన తర్వాత దీన్ని వడకట్టుకోవాలి. ఈ కషాయాన్ని ఇలాగైనా తాగొచ్చు, ఘాటుగా తాగొచ్చు, లేకపోతే దీనిలో హనీ అయినా వేసుకొని తాగొచ్చు. హనీ లేని వారు దీనిలో పటిక బెల్లం వేసుకోవచ్చు. నేనైతే దీనిలో పటిక బెల్లం వేసుకుంటున్నాను. దీన్ని సర్వింగ్ గ్లాస్లోకి వేసుకొని దీనిలో నేను కొంచెం పటిక బెల్లం యాడ్ చేస్తున్నాను. దీన్ని ఉదయం, సాయంత్రం 5 రోజుల వరకు తాగితే మంచి ఫలితాన్ని ఇస్తుంది. ఇమ్యూనిటీని బాగా పెంచుతుంది. తాగిన తర్వాత దీన్ని అరగంట సేపు వరకు వాటర్ కానీ, భోజనం కానీ ఏమి చేయకూడదు, ఏమి తినకూడదు. భోజనం చేసిన తర్వాతనే తాగాలి. ఇది అరగంట సేపు తర్వాత తాగొచ్చు. అంతేనండి. ఈ వీడియో మీకు నచ్చినట్టుగైతే ప్లీజ్ లైక్ చేయండి, షేర్ చేయండి. నా ఛానల్ని ఫస్ట్ టైం చూస్తున్నట్టుగైతే సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.